কুফুরি মাত অখনাইন তার মুখ। উঠিয়া কইন, "নবীর মা বাপ দুজখি আছলা।" নবীর মা বাপ দুজখি বিশ্বাস করইন তো? আত তুলিয়া দেখাইন। হ্যাঁ মুসলমান, আত তুলিয়া দেখাইন, আমরার নবীর মা বাপ দুজখি না জান্নাতি? আত তুলিয়া কও। ই বিশ্বাস আমরার আছে নি? অন মনো রাখইন জানো। অখান নিয়ার বার কুনুগিয়ে কইবে, "ইখানর বিষয়র দরকার কিতা?" মাতলাম না, না, ইখান কুনু বিষয় নায়। কিন্তু তুই ইখান মাতিয়া আইজকে আমরারে মাতানির লস কেনে? মাতই না কেনে বাছা? তুই ইখান মাতস কেনে রে বেঈমান? তুই মাতিয়া ইখান আইজকে আমরারে মাতানির লস কেনে? ঠিক নি না ঠিক নায়? আর নাইলে তো ইখান আমরার সাবজেক্টর ভিতরেও নাই, ইগুলা মাতার কুনু দরকারও নাই। নবীর মা বাপরে দুজখি কইয়া গালিয়ার। নবীরে কইন নবী নাপাক আছলা। নবীয়ে গুনা করছইন, এরদায় আল্লায় নবীরে কইছইন মাফ চাইবার লাগি। হে বেহেস্তর ঠিকাদারি লইয়া আইছে, খালি তার লগ ধরতায় আর কুনাকুনি বাইপাসে হামাইতায়। ওলা ঠিকাদার বনছে হে। বুঝরায় নি? এখন আমারে আপনারা জবাব দিতে অইবো। আল্লায় ফরমাইন, "আর রহমান", দয়ালু আল্লাহ। আল্লামাল কুরআন, শিক্ষা দিয়েছেন কুরআন। জবান খুলিয়া কউক্কা, শিক্ষা দিয়েছেন, শিক্ষা দিয়েছেন। খালাকাল ইনসান, সৃষ্টি করেছেন মানুষ। দয়া করি কউক্কা, সৃষ্টি করেছেন। আল্লামাহুল বায়ান, কথা বলার শক্তি দিয়েছেন। সুবহানাল্লাহ। আমরা জানি আমরার আল্লাহ অতি দয়ালু, যে দয়ার কুনু সীমা নাই। বউত হতভাগা মন অকলর আত্মার খুরাক নাই নি সাব। হাছা করি কউক্কা চাইন। আমরার ই বিশ্বাস আছে যে আমরার আল্লাহ বড় দয়াল। কেমন দয়াল বুলে, একটা মানুষ সারা জীবন আল্লার নাফরমানি করিয়াও যুদি আল্লার গেছে মন তনে খালি কইলা, "আল্লাহ, তুমার গুলামরে তুমি মাফ করি দিলাও।" নবীজিয়ে ফরমাইন যে মউতর আগ মুহূর্তে যুদি একেবারে গলায় গেড়গেড়ি ডাক আরম্ভ অইগেছে, আর অউ সময় যুদি বাহুশে তওবা করিলা, নবীজিয়ে ফরমাইন, "আমার আল্লায় আমার উম্মতর তওবারে কবুল করিয়া তার জিন্দেগির গুনা মাফ।" বড় করি কইন না, সুবহান। ই আল্লাহ দয়াল নায় নি সাব? আমার আল্লাহ কেমন দয়াল, দুনিয়ার কেউ হিসাব মিলাইতো পারতো নায়। গাছপালা, বৃক্ষলতা, তরুলতা, পশু পাখি, যততা সৃষ্টির জগতো আছে, সব কিছুরে আল্লায় তার দয়া দিয়া রাখছইন। এমন বস্তু, এমন কুনু প্রাণী নাই যেকটার প্রাণী আমার আল্লায় তান দয়ার রিজেক দেইন না। সমস্ত জাতির রিজেক আমার আল্লায় দিয়া থাকইন। সুবহানাল্লাহ। আমরার বেলায় তো আল্লার দয়ার কুনু সীমা নাই, না সীমা আছে? মাতউক্কা। হায় রে হায়, আল্লার দয়ার কুনু সীমা নাই। কারণ ই জমিনর মাঝে আল্লায় সবচেয়ে বেশি প্রিয় বানাইছইন তান মানুষরে। সুবহানাল্লাহ। ইযা আরাদা শাইআন আন ইয়াকুলা লাহু কুন ফায়াকুন। দুনিয়াত যততা বানাইছইন, সবতা বানাইছইন হুকুম দিয়া, অর্ডার দিয়া, কুন, অই যাও, ফায়াকুন, সাথে সাথে অইগেছে। কিন্তু মানুষরে আল্লায় হুকুম দিয়া না বানাইয়া, দয়া করিয়া তান কুদরতি আত দিয়া আল্লায় আমরারে বানাইছে। বড় করি কউক্কা সুবহান। তাইলে আমরা ই কথা কিছুটা অইলেও বুঝতে পারছি, আমরার আল্লাহ দয়াল। মাতউক্কা চাও, আমরার আল্লাহ দয়াল নায় নি? মাশাআল্লাহ। রহমানর খাতিরে দুনিয়াত আল্লায় গুলামরে দয়া করে, রহমানাদ দুনিয়া ওয়া রহিমাল আখিরা। আর কবর তনে হাশর পর্যন্ত ঘাটে ঘাটে আল্লায় তার গুলামর প্রতি দয়ার ব্যবহার দেখাইবা তার রহিম নামর খাতিরে। বড় করি কইন না সুবহানাল্লাহ। এই দয়ার একটা ইঙ্গিত মৌলানা নুরুদ্দিন সাব, বিশ্বনাথ সিংহে খাসর মাদ্রাসার বর্তমান প্রিন্সিপাল হুজুর, বড় সুন্দর একটা কিতাব লেখছইন, ছোট্ট, আল্লাহ পাকের দয়া। এর মাঝে আল্লার বন্দায় বড় সুন্দর একটা কথা আনছইন যে ময়দানে মাহশর ইলা বউত মানুষ অইযিবো দুজখি, যে আল্লার বন্দার দুজখো যাওয়া গ্যারান্টি অইগেছে, আর অউ সময় কিচ্ছু উসিলা নাই যে মানুষটা জান্নাতি অইতো। অউ সময় আল্লার বন্দার অউ চকুর উপরর বুরু অকছাইন, আমরা সিলেটি ভাষায়, আমরা ফেঞ্চুগঞ্জর মানষে কই বুড়ি, বুড়ি। আপনারা কিতা কইন? ওই বুয়াও কইন, বুয়া। অউ বুয়া অকচাইন্তে আল্লার দরবারো ডাকিয়া কইবা, "আল্লা, তুমার বন্দার গুনাগার ঠিক আছে, দুজখো যাইতো ইখান ঠিক আছে, কিন্তু আমি বুয়ায় কইতাম চাইয়ার আল্লা, তুমার বন্দায় সারা জীবন গুনা করছে ইখান ঠিক, তবে একদিন কুনু এক কারণে তুমার বন্দায় তুমি আল্লারে ডরাইয়া কান্দিছিল, আর অউ কান্দার কারণে সামান্য এক ফুটা পানি বারইয়া আমি বুয়ারে ভিজাইছিল। ও আল্লা, তুমার নবীয়ে নু কইছইন, তুমি রহিম নামর খাতিরে তুমার গুলামরে তুমি ময়দানে মাশরো দয়া করবায়। আল্লা, আমি বুয়ায় কইয়ার তুমার বন্দার অউ দিনকুর কান্দনর খাতিরে তুমি মাফ করি দিলাও।" অউ সময় আল্লার রহমতর দরিয়ায় জুশ মারি দিবো রে ভাই। আল্লার বন্দায় লেখইন যে অউ সময় আল্লায় কইবা, "রে বুয়া, তুই যে নায় সাক্ষী দিছত আমার গুলামে আমারে ডরাইয়া কান্দিয়া তোরে ভিজাইছিল, আমি আল্লায় তোর সাক্ষীরে কবুল করি আইজকে আমার গুলামরে মাফ করি জান্নাতি বানাই।" তাইলে আমার আল্লা বড় দয়াল নায় নি সাব? জুরে কউক্কা, দয়াল নায় নি? অউ দয়াল আল্লায় কইন, আমি ই জমিনর মানুষরে কুরআন শিক্ষা দিছি। কিতা শিক্ষা দিছি? দয়া করি কউক্কা, কিতা শিক্ষা দিছি? কুরআন শিক্ষা। অনো আরেকটা কথা ফাঁকেদি মাতিলাই, একটু খিয়াল করি চলইন জানো। ইমাম গাজ্জালী রহমতুল্লাহ আলাইহি তান কিতাবর মাঝে একটা উদাহরণ দিতে গিয়া কইছইন যে জগতর মানুষে যুদি একটা কুকুরর কিছু খাইছলত তার জীবনে লগ ধরাইতো পারতো, একটা কুকুররে দেখিয়া যুদি হে অনুসরণ করতো পারতো, তাইলে ই মানুষ জান্নাতি বনিগেলো। আচ্ছা, একটা কথা বড় আশ্চর্য লাগে না নি যে একটা কুকুররে দেখে নে উদান, তখন আল্লার বন্দায় ভাঙ্গইন। কইন যে একটা কুকুরর খাইছলত অইলো, তার মালিকে তারে পচা বাসি খাবার, গান্দা খাদ্য যেতাউ দেয়, অতা খায় কুকুরে মালিকর, কিন্তু বিনা বেতনে, বিনা পারিশ্রমিক ছাড়া অউ পচা খানি খাইয়া, গান্দা খানি খাইয়া, কুকুরটা ডেইলি রাইত সন্ধ্যা তনে ফজর পর্যন্ত সারাটা রাইত তার মালিকর বাড়িরে পাহারা দেয়। কথা ঠিক নি না ঠিক না? ঠিক নি সাব? ইমাম গাজ্জালী কইন, এ জগতর মানুষ, একটা কুকুরে যুদি গান্দা খানি খাইয়া যুদি তার মালিকর বাড়িরে হে পাহারা দিতো পারলো, তুমার মালিকে তো তুমারে গান্দা খানি দিছে না, তুমার মালিকে তুমারে আশরাফুল মখলুকাত বানাইছে, তুমার মালিকে তুমারে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছে, তুমার মালিকে তুমারে আসমানি শ্রেষ্ঠ কিতাব কুরআন মজিদ দিছে, তুমার মালিকে তুমারে শ্রেষ্ঠ ধর্ম ইসলাম দিছে, তুমার মালিকে তুমারে শ্রেষ্ঠ জাতি হিসাবে দুনিয়ার সব নিয়ামত অকল তুমার লাগি দিলা। কেনে তুমি তুমার আল্লার লগে নিমকহারামি করবায়? কুকুরে যুদি তার মালিকর গুলামি করতে পারলো, তুমি যুদি তুমার মালিকর গুলামি করো, তে কুকুরর লাগি তো পরিণাম বালা কিচ্ছু নায়, কিন্তু তুমার পরিণাম তো অনন্তকাল জান্নাতে তুমার লাগি অপেক্ষা করতে আছে। সুবহানাল্লাহ। তাইলে তো আল্লার বন্দার কথা ঠিক। এটা কুকুরর গেছ তনে শিক্ষা নিয়া একটা মানুষ জান্নাতি অইতো পারে? মাতইন না যাও। এর বাদে উঠিয়া কইন, কুনু কারণে যুদি মালিকে তার কুকুররে মারে, তে উপস্থিত মাইর খাইয়া কুকুরটা মালিকর সামনে তনে হরিয়া যায়গি, কিন্তু বিকাল অইলে আরবার ঘুরি ফিরি মালিকর দরজাত আইয়ে, আরবার তার মালিকর ডিউটি পালন করাত লাগি যায়। কিন্তু রে গুলাম, তুমারে আল্লায় কি এমন কষ্ট দিলা যে তুমি আল্লার দরবার তনে বিমুখ অইগেলায়? كيف تكفرون بالله وكنتم أمواتا فأحياكم. কেনে তুমি নিমকহারামি করো ই আল্লার লগে, অথচ তুমি নিষ্প্রাণ আছলায়, তুমার মাঝে জান দিলে অউ আল্লায়উ দিছইন। সুবহানাল্লাহ। আমরার মাঝে জান দিলে কে দিছইন? আল্লায় দিছইন। আল্লায় কইন, কেনে তুমরা ই আল্লার লগে নিমকহারামি করো? ইমাম গাজ্জালীয়ে কইন, এ জগতর মানুষ, একটা কুকুর মালিকর দরজাত ফিরিয়া না আইলেও কিচ্ছু আইছে গেছে না, এর বাদেও কুকুরটা ফিরিয়া আয়। কিন্তু তুমি যে তুমার মালিকর লগে নিমকহারামি করো, তুমার মালিকে তো তুমারে ই দরবার ছাড়িয়া যাইবার কথা কইছইন না, বরং তুমি জীবনভর গুনা করিয়া, قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. তুমি জনমভর গুনা করিয়াও যুদি, চরম সীমার গুনাও যুদি করিলাও, এর বাদেও তুমার মালিকে কইন, "গুলাম রে, আমার দরবার তনে তুই নিরাশ অইয়া যাইস না, আমি আল্লার দরবারো তুই হাজির থাক। সুবহানাল্লাহ। জি, মাশাআল্লাহ। স্টেজো তশরিফ আনবা নি? আলহামদুলিল্লাহ। আমরা খুশি নায়নি সাব অকল? আমরার প্রধান অতিথি, আমরার মুর্শিদ কিবলা আল্লামা ফুলতলী সাব কিবলা রহমতুল্লাহ আলাইহি, সুযোগ্য উত্তরাধিকারী। এ ভাই, এরা উঠেন কেনে? আচ্ছা, পাগড়ি পানেওয়ালা। আলহামদুলিল্লাহ, কতজন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ কবুল করো, আমিন। ইনশাআল্লাহ, আমি বড় আশা করি ধরছিলাম কুরআন শরীফর উপরে মাতিমু। আল্লায় যদি কবুল করইন, ইনশাআল্লাহ, আইজকে না পারলে অন্য দিন মাতিমু। তবে আমি অনুরোধ করমু, একজন ভাই উঠইন না যেন, আল্লার অলির আওলাদ আইছইন, আল্লার অলি তশরিফ আনছইন, আমরা খুশি না বেজার? আল্লার অলির গেছ তনে আমরা দোয়া লওয়ার দরকার আছে না নাই? এটা আমার জুড়াতে অনুরোধ, কেউ উঠইন না যেন, যে ভাইয়াইন বারা খাড়া আছইন, আপনারাও বই যিতা আইয়া। দয়া করি two in one অইন না যেন। Two in one, two in one বুঝছইন নি? একের ভিতর দুই, এরার নাম দিছি আমি two in one. যেরা বারা উবাইয়া ওয়াজ হুনে, তারার সুবিধা দুইটা, একটা অইলো ওয়াজ হুনা, আর একটা অইলো বিড়ি টানা। এরদায় কইছি এরা two in one. আপনারা দয়া করি ভিতরে আইয়া বউক্কা, আল্লার অলি তশরিফ আনছইন, ইনশাআল্লাহ আমরারে দোয়া দিয়া যাইবা মহব্বতে। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা, জোরে জোরে, মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। জান যখন নিকালিবা আজরাইলে আসিয়া, মরণ কালে দেখা দিও গো নবীজি, নূরের চেহারা লইয়া। আল্লাহুম্মা, জোরে জোরে, সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি। নবী নবী বলে আল্লাহ, জীবন আমরার হইল শেষ। বারে বারে দেখাও মাওলা, আমার নবীর মায়ার দেশ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, আমরা বিশ্বাস করি আমরার আল্লাহ অইলা বড় দয়াল, কথা ঠিক নি? অউ আল্লায় কইন আর রহমান, দয়ালু আল্লাহ। সুবহানাল্লাহ। দয়ালু আল্লাহ। অনিল জঙ্গলর ভিতরে, কঠিন মহাসাগরর মাঝে, নিশি রাত্রিতে জাহাজ ডুবিয়া যদি কুনু মানুষ একটা ভাসমান তক্তার উপরে অন্ধকার অমাবস্যা রাত্রিতে একটা ভাসমান তক্তার উপরে যদি একজন মানুষে নিজর হাত দেখে না, এমন মানুষও যদি বিপদো পড়িয়া আমার আল্লারে ডাকে, ইয়া আরহামার রাহিমিন, পড়উক্কা, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। যদি কুনু মানুষে মহা মুসিবতো পড়িয়া যদি ইয়া আরহামার রাহিমিন কইয়া ডাক দে রে ভাই, সাথে সাথে যত বড় মুসিবতওয়ালা মানুষ অয় না কেনে, রাব্বুল ইজ্জতে ই মানুষটারে গিয়া উদ্ধার করিলায়। সুবহানাল্লাহ। আল্লাহ অত দয়াল, সুবহানাল্লাহ। আমার ভাই, অউ আল্লায় কইন, আল্লামাল কুরআন, আমি আল্লায় শিক্ষা দিয়েছি কোরআন। মাত বুঝরা নি? শিক্ষা দিয়েছি, মাতউক্কা আমার লগে, শিক্ষা দিয়েছি কোরআন। খালাকাল ইনসান, আর সৃষ্টি করেছি মানুষ। সুবহানাল্লাহ কইন না। সৃষ্টি করেছি মানুষ। ওই সাবর গাড়ি আইছইন দেখো। লাগে তো। এবার তকবীর দেউক্কা, নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে রিসালাত।